일어나야 되는 거 아니야? 일어나야지. 그러시면 불길다. 몇 시야? 5시 반. 5시 반이라고? 8시에 걷기로 했잖아. 아니지, 여기서 차 타고 30분밖에 안 걸리잖아. 40분. 너 점점 정보가 이상해진다. 어저께가 40분 걸렸고 오늘 어저께 돌아올 때가 30분 걸렸잖아. 뭐 여튼 코 많이 고르네, 태호야? 뭐 물론 못 들었어. 오늘도 난 많이 안 고르고. 형 어제 안 골았어 많이. 그지? 주중 코안 고르네. 부담 느껴라. 준용 잘 못 잔 것 같은데? 어떻게요? 나 잘 못 잤어. 그치. 그냥 설장. 설말 땐 네가 나를 살살. 오늘도 Let's get it! 뭐 진짜 오랜만이지. 5명이 다 같이 자는 거야. 난 솔직히 해서 좀 뭐라 그럴까. 미안해서 제대로 못 자서 코 골까 봐. 형 코 안 골던데? 어저께는 태우가 좀 골았지. 그냥 다 골았어. 이제. 나도 골았어? 개성이 형도 골고. 형 코 골아도 돼. 야, 귀마개를 꽂고 그 위에 헤드폰을 쓰고 자더라고. 나 지금 완벽히 준비해서 형 마음껏 골아도 돼. 어차피 오늘 후로 같이 안 잘 것 같은데.